안녕하세요, 여러분. 오늘 소개할 아이템은 오처 팔럭스 슬로우 지깅 로드입니다. 바다 낚시의 새로운 기준을 세워줄 이 제품은 30T 후즈링으로 제작되어 퀄리티가 정말 뛰어나요. 길이도 83m에서 98m까지 다양해서 원하는 스타일에 맞게 선택할 수 있답니다. 가장 마음에 든 점은 바로 조립이 간편하다는 거예요. 두 개의 조인트로 쉽게 연결할 수 있으니까 낚시 준비가 훨씬 수월해졌어요. 게다가 탄소 재질 덕분에 가볍고 내구성도 좋아서 오랜 시간 사용해도 문제 없답니다. 덕분에 2배로 행복한 낚시 라이프를 즐기고 있어요.